হ্যাঁ ভাই, খুব শীঘ্রই আসিতেছে পবিত্র ঈদ উল আজহা উপলক্ষে ঈদের নাটক কটাই বুরু কুরবানির গরু, সিলেটের আঞ্চলিক ভাষায় বর্তমান সময় উপযোগী নাটক। সবাইকে দেখার আমন্ত্রণ রইল। আজকে সিলেটি চ্যানেল, ইউটিউব চ্যানেলর ঈদর নাটক। আসলে ঈদ কইয়া বা ইতা কইয়া খুব কম নাটক শুটিং হয়। তবে ঈদর মনে করিয়া আমরা চিন্তা করিয়া একটা নাটক বানাইলাম। নাটকর নাম হলেও আসবো আপনাদের, কটাই বুরু কুরবানির গরু। কটাই বুরু কুরবানির গরু। বুরু মিয়া কটাই মিয়ার খেলা আর কি। বুঝাইরা নি? সুন্দর মেসেজ, প্রতিটা দৃশ্য দৃশ্য মেসেজ আছে। কুরবানির ফজিলত লইয়া কিছু নাটক আমরা করছি, মানে এই নাটকর মাঝে আছে, আপনে পাইবা। অনেক জিনিস আছে না নি যে হেরে গেছি আমরা অনেকটা জানি না, এগুলো জানার চেষ্টা করবা। আমরাও জানার চেষ্টা করছি এবং আমরা জানিয়া নাটকর মাধ্যমে তুলিয়া ধরার চেষ্টা করছি। অনেক জিনিস আমি নিজেও জানতাম না। আজকের যে স্ক্রিপ্ট, আমার স্ক্রিপ্ট রাইটার, স্ক্রিপ্ট রাইটারে যে সুন্দর করে রাইট করছে। আপনারা দেখবা নাটকগুলা খুব সুন্দর, ঈদর একটা নাটক। বুরু মিয়া আর কটাই মিয়া, নামটা কিতা কইছেন? বুরু কটাই কুরবানির গরু। কটাই বুরু কুরবানির গরু। ও, কটাই বুরু কুরবানির গরু। নাটকটা দেখবা, আসলে কিন্তু খুব সুন্দর। আর দেখার মতো নাটক, শিখার মতো অনেক কিছু আছে। আপনারা শিখবা, আমরাও শিখছি। আর যদি ভুল অইয়া থাকে আমরার, আপনারা কমেন্টের মাধ্যমে কইবা, কারণ আমরা ভুল করি, ঠিক আছে, আমরা তো বুঝি না, আপনারা কইলে আমরা বুঝমু। মানে খুব সুন্দর একটা কুরবানি লইয়া নাটক কররাম ইনশাআল্লাহ, এটা সিলেটি চ্যানেলো যাইবো, আপনারা সকলে দেখবা। আর বর্তমানে আমরা মেঘর যে মেঘ দের, মেঘর মাঝেও শুটিং কররাম ইনশাআল্লাহ। সামনে দি ঈদ, কুরবানি ঈদ, আশা করছি কুরবানি ঈদও বালা কুন্তা দর্শকে পাইতা। আর আপনারা বেশি বেশি করি নাটক দেখবা ইনশাআল্লাহ। ইদানিং খুব বালা বালা নাটক আর, বুঝছইন নি? আর কটাই মিয়া, বুরু মিয়া একলগে আরও আছইন আমরার সুলতান, আমরার আরও আছইন আমরার ইনোর মাঝে ফুরুত আলী, ইয়াসিন, আরও আছইন আমরার যেরা যেরা পরিচিত যেরা আছইন, আপনারা দেখতা পারবা ইনশাআল্লাহ। আপনারা বেশি বেশি করি দেখবা, লাইক দিবা, কমেন্ট করবা, বালা হোক বাদ হোক, আমরারে কমেন্টর মাধ্যমে জানাইবা ইনশাআল্লাহ। আপনারা যদি কমেন্ট করইন, তে আপনারার কমেন্ট হুনিয়া যদি বাদ নাটক বানাই, বালা নাটক বানাইবার চেষ্টা করমু ইনশাআল্লাহ। আপনারা লগে থাকবা ইনশাআল্লাহ। আসসালামু আলাইকুম, মাতুক্কা সামনে। ভাই, মাতিলি ভাই। আচ্ছা, মাতি, মাতি, মাতি যাইন, অসুবিধা নাই। অত কষ্ট করি সবে আর্টিস্ট হকলে কাজ করে, আশা করি আপনারা সবে দেখবা। আপনারা দেখলেউ এই কষ্টটা সার্থক। খুব সুন্দর একটা নাটক, কুরবানি লইয়া। খুব সুন্দর, সিলেটি চ্যানেলো ঈদর আগে আইবো, ঈদর নাটক। আসসালামু আলাইকুম। দেশ এবং প্রবাসে যে যেন থনে দেখরা সবার প্রতি রইল আন্তরিক শুভেচ্ছা ও অভিনন্দন। আলহামদুলিল্লাহ, আমার একটা স্বপ্ন আছিল, যে স্বপ্নটা অইছে সিলেটি চ্যানেল নাটকর যে একটা ইউটিউব চ্যানেল বা পেজ, এটা আইজ তনে না, দীর্ঘদিন ধরি দেখিয়া আইরাম। আমরা visual media friends club যে সময় নতুন, মানে জইছে সংগঠন, তখন তনে দেখরাম আমরার বিভিন্ন সময় আমরার আর্টিস্ট অকলরে সম্মাননা স্মারক দিয়াইরা বা বিভিন্ন সময় সম্মান দেখাইরা। আসলে আমি আনন্দিত এবং গর্বিত যে সিলেটি চ্যানেল যে ইউটিউব চ্যানেল বা ফেসবুক পেজ দুইটাত কাজ করতাম পারলাম আমি ফার্স্ট টাইম। সবচেয়ে বড় ভাগ্যবান আমি অখানো লাগি যে আমার জয়নাল আবদিন পলাশ ওরফে বুরু মিয়া, আমার বড় ভাই, শ্রদ্ধেয়ভাজন বড় ভাই, তানর লগে দীর্ঘ 4 বছর পরে সিলেটি channel, YouTube channel বা ফেসবুক পেজর মাধ্যমে তানর সহযোগিতায় 4 বছর পরে আমি আমার শ্রদ্ধাভাজন ভাইর লগে বা শাহেদ মোশাররফ কটাই মিয়া ভাইর লগে আমি একত্রিত অইতাম পারছি, এর লাগি আমি বেশি আনন্দ ফিল কররাম। তো আলহামদুলিল্লাহ, আইজকুর যে নাটকটা আর কি, কটাই বুরু কুরবানির গরু, তো ই নাটকটা অসাধারণ একটা মেসেজর নাটক। আর আসলেও সিলেটি আমরার যে নাটকগুলা তৈরি অয়, এগুলা আপনারা সবসময় দেখইন যে সিলেটি নাটক মানে অইছে আপনার শিক্ষণীয় কোনো না কোনো একটা মেসেজ থাকে, যে মেসেজটা মনে করউক্কা পরবর্তী প্রজন্ম যারা আইবা, তারারে একটা শিক্ষা দেওয়ার লাগি এই নাটকগুলা তুলিয়া ধরা হয়। তো আসলে আইজকুর নাটকটা অসাধারণ একটি নাটক, অবশ্যই ঈদর আগেউ সম্ভবত রিলিজ অইবো। তো আপনারা দেখবা সিলেটি নাটক, সিলেটি channel, YouTube channel. আসসালামু আলাইকুম, ভালা থাকবা, সুস্থ থাকবা, আমার লাগি দোয়া করবা। শাহেদ মোশাররফ কটাই ভাই, আমরার নাটকো বুরু মিয়া ভাই, আমজাদ নানা, আরও আছইন অনেকজন। আপনারা যারা সিলেটি ইউটিউব চ্যানেলর নাটক দেখইন, নিয়মিত নাটক দেখইন, ঈদের একটা নাটক, খুব মজার একটা নাটক। আর আমরা যেবা যারা আজকে কাজ কররাম, সকলেও আমরা ঈশা মিডিয়ার, আপনারা সকলে আমরার লাগি দোয়া করবা, লাইক করবা, কমেন্ট করবা, সাবস্ক্রাইব মারবা। স্বনামধন্য অভিনেতা শাহেদ মোশাররফ কটাই ভাই, বুরু মিয়া ভাই সহ আরও অন্যান্য শিল্পীন আছইন। আপনারা আশা করমু আপনারা ই নাটকটা দেখবা, খুব শীঘ্রই ঈদর আগে পাইলিবা নাটকটা। সিলেটি চ্যানেলো যে নাটকগুলা যায়, প্রত্যেকটা নাটকর মাঝেই শিক্ষণীয় অনেক বিষয় তুলিয়া ধরইন আমরার শাহেদ মোশাররফ কটাই মিয়া ভাই সহ তান যে টিম আছে, এই টিমর নাটকর মধ্যে আমরা সব সময় একটা শিক্ষণীয় বিষয় আমরা লক্ষ্য করি। তারই ধারাবাহিকতায় আজকের নাটকও অনেক শিক্ষণীয় নাটক আছে। আপনারা প্রতিটা দৃশ্যে দৃশ্যে শিক্ষণীয় মেসেজ অকল পাইবা। এই যে আমরার সামনে কিছুদিন বাদেই আসন্ন যেটা আমরার ঈদুল আজহা, আমরার মুসলিম উম্মার সবচেয়ে বড় যে দুইটা ঈদ উৎসব, তার মধ্যে একটা ঈদুল আজহা। আর যে এই ঈদর লগে জড়িত আছে কুরবানি। তো আপনারা জানইন কুরবানি অনেক সেনসিটিভ একটা বিষয়, কিন্তু এই কুরবানি অনেকে হাজার হাজার মানুষে হাজার হাজার পশু কুরবানি দেরা, কিন্তু কয়টা পশু সঠিকভাবে আল্লাহরে সন্তুষ্টি করার লক্ষ্যে, আল্লাহরে খুশি করার লক্ষ্যে কয়টা কুরবানি হয়? তে এই প্রশ্নটা প্রতিটা কুরবানির লগে জড়িত থাকে যে কোন কুরবানি এবং কার কুরবানি আল্লাহর সন্তুষ্টি অর্জনর লগে মানে জড়িত থাকে। বেশিরভাগ কুরবানি আমরা বুঝার ভুলে, আমরা বুঝার ভুলে, আমরা জানার ভুলে, আমরার নিয়তর ভুলে এই কুরবানিগুলা আমরা নষ্ট করিলাই। এই মুহূর্তে শুটিং সেটো আছইন আমরার সিলেটি নাটক অঞ্চলর স্বনামধন্য অভিনেতা জয়নাল আবেদিন বুরু মিয়া। তো আপনারা শুট কিছু দেখিলিবা তার। তোর ফত্তা মিলি গেল হুজুরর কথার লগে। ভাই, গেছে, সরি। শরীয়তর মতো কোনটা কুরবানি দিছে, শরীয়ত। ও তো তোর, এর বাদে মানুষ ও আশায় দেয়, যদি আল্লাহ কবুল করে। কবুল করে। যাই তোর কথা মিলি গেল। হুজুরের কথার লগে। অ্যাকশন। ও তো তোর কথা মিলি গেল হুজুরর কথার লগে। ও বা কটাই ভাই, শরীয়তর মতো কোনটা তুকানিত গেলে নানি, শতকরা 95 ভাগ মানুষর কুরবানি অইতো না। এর বাদেও নানি, ও আশায় কুরবানি দেই, যদি আল্লাহ কবুল করে। এই যদি আমরা করমু, তো ব্যাপারটা নাই। মাঝে আবহাওয়া খারাপ, তারপরে আমরা নাটকটা শুটিং করছি। গল্পটার কারণে দেখা গেছে যে আমরা সবর ভালা লাগছে। গল্পটা অত্যন্ত মানে গুরুত্বপূর্ণ একটা গল্প, বেশ কিছু মেসেজ আছে নাটকর প্রত্যেকটা সিকোয়েন্সও দেখছি। আমি যে কয়েকটা সিকোয়েন্স পাইছি কটাই মিয়া এবং বুরু মিয়ার লগে, দেখা গেছে যে আসলে শিখার মতো এবং সময় উপযোগী। যদিও নাটক, তারপরেও দেখলেও আসলে কুরবানিরে লইয়া তো আমরা সামনে রাখিয়া নাটকটা করছি, তারপরেও শিখার মতো অনেক কিছু আছে। সবে চেষ্টা করবা যে নাটকটা দেখার, দেখে like, comment, share করবা। আর সিলেটি চ্যানেলর লগে যারা আছেন অবশ্যই সচেতন আমরার ভিউয়ার্স সকল আছেন, আপনারা যদি কমেন্ট করেন এগুলা আমরারে অনেক দূর আগাইয়া যাইব। আপনারা লাইক এবং শেয়ারের মাধ্যমে আমরার আগামীটা আরো সুন্দর হইব। সব ভালা থাকুক্কা, সব লগে থাকুন যে, সব সুস্থ থাকুক্কা। আসসালামু আলাইকুম। আমরা জানতে পারলাম যে আজকের নাটকটা খুবই শিক্ষণীয় এবং খুবই গুরুত্বপূর্ণ একটা গল্প নিয়ে আজকের নাটক। তো আপনারা সকলের কাছে বিনীত অনুরোধ থাকবো, আপনারা এই নাটকটা উপভোগ করবা এবং যথাসময়ে আপনারা সিলেটি চ্যানেল নাটক পেজও এবং সিলেটি চ্যানেল নাটক ইউটিউবও আপনারা এই নাটকটা পাইবা। আপনারা সকলরে এই নাটকটা দেখার বিনীতভাবে অনুরোধ রইল। আশা করি এই নাটকটা নতুন একটা মাত্রা যোগ করব সিলেটি নাটক জগতর মাঝে। তো আপনারারে অসংখ্য ধন্যবাদ। আমরার লগে অনেক ভাই অখন যুক্ত অইছইন, যুক্ত অইবার লাগি। আমি দেখতাম পারলাম দেশ এবং প্রবাস থাকি অনেক ভাই অকল আমরার লগে যুক্ত অইছইন। আমরার সম্মানিত চেয়ারম্যান মহোদয় ফয়সল মিয়া ভাই যুক্ত অইছইন, আমরার সিলেটি চ্যানেলর অন্যান্য প্রতিনিধি অকল, সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর অন্যান্য প্রতিনিধি অকল আমরার লগে যুক্ত অইছইন। সকলরে অন্তরের অন্তঃস্থল থাকি আন্তরিক মুবারকবাদ এবং শুভেচ্ছা জানাইলাম আমরার লগে যুক্ত থাকার লাগি, আপনারার মূল্যবান সময় ব্যয় করিয়া আমরার লগে আছলা। তো আমি এই মুহূর্তে আপনারার কাছ থাকি বিদায় নিমুগি। আপনারা সবাই ভালা থাকবা, সুস্থ থাকবা, সিলেটি চ্যানেলর লগে থাকতা, সিলেটি চ্যানেল নাটকর লগে থাকবা। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।